เปิงแขวดกฎหมาย ฮู้แล ตังโข ปะนิตัง ทุกขัง ดูราภิกขเว ดูราภิกขุตังหลาย ต๋าคือปัญญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตปัญญาอันฮู้ธรรมตังโลกวิเศษ อันได้ฮู้อันได้ธรรมวิเศษมากยิ่งนัก ก็เกิดมีแก่พระตถาคตรัศมี ก็คือปัญญาอันนั้นรุ่งเรืองใน รุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตในธรรมตังหลาย อันพระตถาคตบ่ได้ฟังในสำนักแห่งปุคคละผู้ใดในกาละเมื่อก่อน ส่วนพระก็ได้ ต๋นพระก็ได้ตรัสโดยกำว่า ทุกขังตังมวลฝูงนี้เป๋นตุ๊กข์แต๊ และส่วนทุกขสมุทัยสัจจะนั้นคือก็ได้แก่มหา ได้แก่ มีตัณหาตังมวลนั้น อันมีผู้มีปัญญาเปิงละเสีย ตังโข ปะนิตัง ทุกขัง ตังโข ปะนิตัง ทุกขังสมุทัยยัง อริยสัจจะปะหินันติ ส่วนทุกขสัจจะคือตัณหาตังมวลคืน ก็คือตัณหาตังมวลนั้น พระตถาคตก็ได้ละเสียแล้วแล อิตังทุกขนิโรธาตัง นิโรธาจันติเม ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าต๋าคือปัญญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตปัญญาอันรุ่งเรืองธรรมตังมวล ก็มีแก่พระตถาคตปัญญาอันฮู้ยังธรรมตัง ธรรมตังโดยประก๋าน อาญาปัญญาอันฮู้ธรรมตังมวลโดยประก๋านต่างๆ ก็บังเกิดมีแก่พระตถาคตปัญญาอันฮู้ธรรมดวงวิเศษยิ่งนัก ก็เกิดมีแต่พระตถาคตรัศมีคือปัญญาอันรุ่งเรืองส่องแจ้งแห่งธรรมตังมวล ก็เกิดมีแก่พระตถาคตในธรรมตังหลาย อันนี้บ่ได้ฟังในแต่สำนักแห่งปุคคละผู้ใดผู้นึ่งในกาละเมื่อก่อน พระตถาคตก็ได้ตรัสรู้โดยกำว่า ธรรมชาติตังมวลนั้นได้จื้อว่านิโรธาสัจจะ อริยสัจจะ คือนิพพานสิ่ง นิพพานสิ่งเดียวนั้นแล ภิกขเว ดูราภิกขุตังหลาย ทุกขนิโรธาอริยสัจจะนั้นก็คือพระนิพพาน ปุคคละผู้มีปัญญาเปิงฮู้แจ้ง ต๋ามดังพระตถาคตะได้กระทำแจ้งแล้วแล ส่วนว่าต๋าคือปัญญาอันระงับ อันเล็งหันธรรมตังมวล อุทปาทิก็บังเกิดมีแก่พระตถาคตปัญญาอันฮู้ธรรมตังหลายตังมวล ด้วยประก๋านต่างกล่าวต่างๆ ก็เกิดมีแก่พระตถาคตปัญญาอันรุ่งเรืองส่องแจ้งแห่งธรรมวิเศษยิ่ง ก็เกิดมีแก่พระตถาคตรัศมีคือปัญญาอันรุ่งเรืองส่องแจ้งแห่งธรรมตังมวล ก็เกิดมีแก่พระตถาคตะอันบ่เกยได้ฟังสำนักปุคคละผู้ใด ผู้ใด ปุคคละผู้ใดผู้นึ่ง ในกาละ ในสำนักแห่งผู้ใด หื้อเป๋นในปางก่อนเมื่อก่อน โดยกำว่า ปฏิบัติเข้าสู่พระนิพพานได้จื้อว่าทุกขนิโรธคามินีปฏิปทา ตังโข ปะนิตัง ทุกขนิโรธคามินีปฏิปทา พระอริยเจ้า นิโรธาจักคือนิพพานสิ่งเดียว ภิกขเว ดูราภิกขุตังหลาย ทุกขนิโรธาสัจจะก็คือพระนิพพาน ปุคคละผู้มีผญาปัญญาเปิงฮู้แจ้งต๋ามดังพระตถาคตะได้กระทำมาหื้อแจ้งแล้ว ส่วนว่าต๋าคือผญาอันเล็งหันธรรมตังมวล อุทปาทิก็บังเกิดมีแก่พระตถาคตะ ผ ผญาอันประกอบด้วยธรรมตังมวลก็เกิด ธรรมะตังมวลก็เกิดมีแต่อันนั้น โดยประก๋านดังกล่าวก็จักเกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมรู้วิเศษ ความวิเศษยิ่งนัก ก็เกิดมีแก่พระตถาคตะ รัศมีคือผญาอันรุ่งเรืองส่องแจ้งแห่งธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ อันบ่เกยได้ฟังในสำนักแห่งปุคคละผู้นึ่งในกาละเมื่อก่อน ด้วยกำว่าปฏิบัติเข้าสู่พระนิพพานนั้นได้จื้อว่าทุกขนิโรธคามินีปฏิปทา ตังโข ทุกขานะปณิทัง ทุกขนิโรธาจะ ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาภาเวตัพพันติ สัพเพ ภิกขเว ดูราภิกขุตังหลาย ส่วนตางปฏิบัติเข้าสู่พระนิพพานนั้น อันปุคคละผู้มีผญาเปิงปฏิบัติแต๊แล ภิกขเว ดูราภิกขุตังหลาย ส่วนอันว่า คือผญาอันเล็งหันธรรมตังมวลแล้วแล ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมตังมวลมากนัก ก็เกิดมีแก่พระตถาคตะ ผญาอันรู้เรื่องส่องแจ้งโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมอันเป๋นตี้อันยิ่งนัก ก็เกิดมีแก่พระตถาคตะ รัศมีคือผญาอันรุ่งเรืองส่องแจ้งแห่งธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ อันบ่ได้ฟังในสำนักแห่งปุคคละผู้นึ่งในกาละเมื่อก่อน พระตถาคตะหากได้ตรัสรู้โดยกำว่า ทุกขนิโรธคามินีปฏิปทา ก็หากได้จ๋ำเริญแล้วแล ว่าธรรมจักรอันแล้วแล ว่าอันธรรมตังมวลอันเป๋นสังคหะ ก็บ่ได้ฟังและเฮียนเอาในสำนักแห่งปุคคละก่อน พระตถาคตะได้ตรัสรู้ยังอริยสัจสี่โดยกำว่า นี้เป๋นสมุทัยสัจจะ อันเป๋นทิพย์มา อันเป๋นมรรคสัจจะ ผญาอันฮู้โดยสัจจญาณธรรมะ สัจธรรมะตังสี่ก็มี ตังสี่สันนี้แล้ว ได้จื้อว่าญาณสัญญา ผญาอันฮู้โดยประก๋าน โดยกำว่า ทุกขนิโรธาคสัจ ทุกขสัจจะเป๋นปริยายะ ปุคคละผู้มีญาณมาว่าผู้มีพระผญา เป๋นขวากฎนะ เป๋นแขวกฎหมาย ฮู้ว่าสมุทัยสัจจะเป๋นปหานตพะ พระผู้มีพระภาคเจ้า ด้วยผญาณันทยตพะ ก็มีผญาอันเปิงและเสียยังนิโรธสัจจะเป๋นสัจจะสสิกตพะ ประก๋านอันมีอาเปิงกระตำหื้อบุญหื้อตาน มรรคสัจจะเป๋นอันว่าภวตัณหาเปิงฮู้จ๋ำเริญฮู้แต๊ และผญาอันรุ่งเรืองส่องแจ้ง สันนี้ก็ได้จื้อว่ากิจจญาณ พละญาณอันฮู้โดยกำว่า จื้อว่ากัตญาณ ผู้มีผญาหันธรรมตังสี่เป๋นนักสามารถเป๋นสามจ๋ำปวกต๋น โดยประก๋านดังกล่าวมานี้ก็เกิดมีแก่พระตถาคตะ ยาวะกิวัญจะเม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวัมปิ ปริวัตตัง ทัสสะกาลัง ส่วนว่า โดยทุกขส มุตตัสสะจะ ยาวะกี่วันจะ หากตราบนั้น ยาวะกี่วันจะ ตราบใดดังอั้น นวปัจจนา นวปัจจัญญา สิ่งพระตถาคตะได้ปฏิบัติสิ่งเดียว ตราบนั้นว่าได้ตรัสสัมมาสัมพุทธเจ้า อุตตรัง บ่มีธรรมอันล้ำเลิศในโลกนี้ อันเป๋นไปกับโดยมาร อันเป๋นไปกับโดยพรหม อันเป๋นไปกับโดยพราหมณ์ และเตวดาตังหลาย ยะโตจะโข เม ภิกขะเว อิเมสุ จตุสสุ อริยสัจเจสุ อันเล็งหันธรรมตังมวลก็เกิดมีแก่พระตถาคตะ ธรรมตังสี่จ๋ำปวกนี้ เป๋นวาริตวัตตะสี่จ๋ำปวก อันมีในอาก๋านได้ 12 โดยประก๋านดังกล่าวมานี้ อันบริสุทธิ์ยิ่งนักก็เกิดมีแต่พระตถาคตะ ยะโขจะ ยะโตจะโข ในกาละนั้นปัจจยาสิ่งพระตถาคตะก็หื้อปัญญาปฏิญาณโดยกำว่าได้ตรัสสัมมาสัมพุทธะ อันได้ตรัสรู้ธรรมตังสี่ อนุตตรัง เป๋นอันประเสริฐ ล้ำเลิศกว่าธรรมะตังหลายในโลกธรรมตังมวล ในโลกตังมวล อันเป๋นไปกับโดยเตวโลก อันเป๋นไปกับโดยมาร อันเป๋นไปกับโดยพรหม อันเป๋นไปกับโดยสัพพสมณพราหมณ์ และหมู่คณะแห่งเตวดาตังหลาย ญาณัญจะเม ทัสสะนัง อุทปาทิ อากุปปาดูราภิกขุตังหลาย ส่วนว่าญาณพญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาโดยอาก๋านดังกล่าวว่า วิมุตติธรรม อรหันตกผละ คือสัพพัญญุตญาณแห่งพระตถาคตะ อากุปปะเม อากุปปะเม อันมีสังกิเลสตัณหาบ่ละม้างเสียได้ เสียได้ กิริยาอันมาเกิดปางนี้แห่งพระตถาคตะ อันติมา อันติมานะ อันติมาเป๋นปางสุดท้ายสุดซ้อย ปฏิสันธิก๋ำเนิดอันจักเกิดมาแถมเล่า ก็บ่มีแก่พระตถาในกาละบัดนี้แล อิเน อิทังโข ปะนะ ภิกขะเว อิทัมมะโวจะ ภะคะวา อัตตมะนะ เต ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง ภาสิตัง อภินันทุนติ ข้าพระคะวา อันว่าพระพุทธเจ้าต๋นมีพระกายะอันงาม ก็เทศนาธรรมจักกัปปวัตตนสูตรอันนี้โดยประก๋านดังกล่าวมานี้แลนา ส่วนปัญจวัคคีย์ตังห้า ส่วนฝูงนั้นก็มีใจ๋ภิรมย์จมจื้นยินดี ยออัญชุลี ประนมตั้งกระหม่อมน้อมนมัสก๋านแห่งฮับเอาธรรมเตสนา แห่งพระพุทธเจ้าด้วยกำว่า สาธุ สาธุ ภาสิตัง ตระอา ในก๋านดุจอันนั้นในสิ่ง ตถาคตะ ตถาคตัง ดังนี้ก็มีแล อิมัสมิง จะ ปะนะ ไวยากรณัสมิง ในกาละเมื่อแล้วธรรมเตสนาอันนี้แล้ว มีคาถานับได้จื้อว่า ไวยากรณะ พระพุทธเจ้า หากได้เตสนาโดยประก๋านดังกล่าวมานี้ว่า ส่วนธรรมจักรคือโสตาปัตติผลญาณ ปัตติมรรคญาณ สังขารธรรมอันนั้นอันฮู้เสี้ยงแต๊แล ปวัตติเตจะ ภะคะวา ธัมมจักเก ภุมมา เตวา ในกาละเมื่อก่อน เมื่อก่อนในกา โดยกำว่ายังกิญจิกุ ในกาละนับได้จื้อว่า ยยกาละนะ พระพุทธเจ้าหากเตสนาโดยประก๋านดังกล่าวมานี้แล ส่วนธรรมจักรคือโสตาปัตติผลญาณ ส่วนผญาอันเป๋นผญาอันปราศจากองค์ธุลีกิเลส อันเป๋นมลทิน อันเป๋นมลมลทิน คือกิเลสตัณหากาขาดไปแล้วก็เกิดมีแก่โกณฑัญญะเถระต๋น เจ้าต๋นมีอายุ โดยกำว่ายังกิญจิสังขารธรรม อัตตสังขารธรรมจาตัง ว่าสภาวะสังขารอันน้อยนึ่ง อันมีสภาวะฮู้เกิด ฮู้เกิดเป๋นดังอั้น สังขารธรรมอันนั้นอันฮู้จักเสี้ยงแต๊แล ปวัตติเตจะภะคะวา ธัมมจักเก ภุมมาเตวา ในเมื่อแล้วธรรมเตสนาอันนี้ พรหมและเตวดาตังหลาย ตังหลายก็จุ่มจื้นยินดี ส่งเสียงอัญชลีหื้อเป๋นได้ดีได้ยิน โดยกำว่าธัมมจักกัปปวัตตนสูตรดวงนี้ล้ำเลิศ ประเสริฐยิ่งนัก อันพระพุทธเจ้าต๋นมีโสภาคยาหากได้ หักเสียยังโลภะโทสะโมหะเสียได้ ก็เตสนาหื้อเป๋นไปในป่าอิสิปตนมิคทายะ ส่วนพรหมตังหลายอันอยู่ในจั๊น ส่วนพรหมตังหลายอันอยู่ในจั๊นฟ้าสุภาสุทัสสะ ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้า อันอยู่ในจั๊นฟ้านาอัตตปานั้นก็ส่งเสียงขึ้นไปบน ส่วนว่าพรหมตังหลาย พรหมตังหลายอันอยู่ในจั๊นฟ้าจุติสสุทัสสี ได้ยินเสียงแห่งพรหมสันนี้แล้วก็ส่งเสียงขึ้นไปบน อิสิปตนะอันมีติ่มใก้เมืองปาราณสี เตวดาอาพรหมและเตวดาตังหลาย ก็ได้ยินมากนัก อันปุคคละผู้ใดผู้นึ่งในโลกนี้บ่อาจจักหื้อเป๋นไปได้แลนา ภุมมานังเตวานังสัทธังสุตวา จาตุมหาราชิกาเตวา สัทธมนุสสาเวสุง เตวดาฝูงอันอยู่ในจั๊นฟ้า ภุมมา จาตุมมหาราชิกา ได้ยินเสียงแห่งพระนา แห่งพรหมและเตวดาตังหลาย ก็ส่งเสียงสาธุสาธุการแล้วก็ปากั๋นส่งเสียงขึ้นไปบน ส่วนเตวดาตังหลายอันอยู่ในจั๊นฟ้าตาวติงสา ได้ยินเสียงอันแห่งเตวดาตังหลาย อันอยู่ในจั๊นฟ้าจาตุมหาราชิกานั้นก็ส่งเสียงขึ้นไปบน ส่วนอันว่า เตวดาอันอยู่ในจั๊นฟ้ายามาได้ยินเสียงแห่งพรหมพรหมและเตวดาตังหลายอันอยู่ในจั๊นฟ้าตาวติงสานั้นก็ส่งเสียงขึ้นไปบน ส่วนเตวดาตังหลายอันอยู่ในจั๊นฟ้าตุสิตาได้ยินเสียงนั้นก็ส่งเสียงขึ้นไปบน ยามนั้นเตวดาตังหลายอันอยู่ในจั๊นฟ้านิมมานรดี ได้ยินเสียงสาธุการนั้นแล้วก็ส่งเสียงขึ้นไปบนแถมเล่าแล ส่วนอันว่าเตวดาตังหลายอันอยู่ในจั๊นฟ้าพรหมปริสัชชา ก็ส่งเสียงขึ้นไปบน ถัดแต่นั้นแถมเล่า อาพรหมตังหลายอันอยู่ในจั๊นฟ้า มหาพรหมก็ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้า พรหมปโรหิตาก็ส่งเสียงขึ้นไปบนแล ส่วนอันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตาภาได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไปบน ส่วนอันว่าพระพรหมตังหลาย อันอยู่ในจั๊นฟ้า อันนั้นพรหมตังหลายได้ ส่วนว่าอันพรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณาภาได้ยินเสียงแห่งพรหมตังหลาย อนุในจั๊นฟ้าปริตตาภาก็ส่งเสียงขึ้นไปบนสวรรค์อันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอภัสราได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไปบน ยามนั้นพรหมและเตวดาตังหลาย พรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตโสภาได้ยินเสียงนั้นก็ส่งเสียงขึ้นไปบนสวรรค์ว่า พรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณสุทธา ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้าต่ำนั้นไปต่ำสันนี้แล้วก็ส่งเสียงขึ้นไปบน อัปปนาภานัง เตวานัง สัทธัง สุตวา ส่วนอันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าสุภกิณหกา ได้ยินเสียงแห่งพรหมตังหลายนั้นแล้วก็ส่งเสียงขึ้นไปบน สุภกิณหกานัง เตวานัง สัทธัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอวิหาได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไปบน ยามนั้นนะพรหมตังหลายอันอยู่จั๊นฟ้าอัตตปาได้ยินเสียงแห่งพรหมตังหลายอันอยู่ตังหลายก็ส่งเสียงขึ้นไปบน ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าสุทัสสาได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไปบน อันอยู่ในจั๊นนั้นแล้ว ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้าอัตตปา ก็ส่งเสียงขึ้นไปบน ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าสุทัสสี ได้ยินเสียงแห่งพรหมสันนี้แล้วก็ส่งเสียงขึ้นไปบน สุภกิณหกานัง เตวานัง สัทธัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอกนิฏฐกาได้ยินเสียงแล้วก็ส่งเสียงขึ้นไปบน ด้วยกำว่าธรรมจักกัปปวัตตนสูตรอันนี้ยิ่งนัก อันพระพุทธเจ้าต๋นมีพระกายะอันงามหากได้เตสนาหื้อเป๋นไปในตี้ป่าอิสิปตนมิคทายะ อันมีตี้จิ่มใก้เวียงปาราณสีก็มีแล ธรรมจักกัปปวัตตนสูตรอันนี้สลมก็ดี พรหมก็ดี เตวดาก็ดี มารก็ดี พรหมก็ดี ปุคคละผู้ใดในโลกนี้บ่อาจจักหื้อเป๋นไปได้แล สัทธาสำเนียงเสียงแห่งอันเตวดาตังอันเตวาพรหมตังหลายก็ร้องบอกเป่าเตือนหื้อได้ยินนั้น ก็แผ่สลายขึ้นไปตั้งแต่แผ่นดินขึ้นไป ขลาดต่อเต้าเถิงไป เถิงอกนิฏฐพรหมโลกในขณะบัดเดียว มหุตตยามเดียว ด้วยประก๋านดังกล่าวมานี้ ส่วนอันว่า หมื่นโลกจักรวาลดังเมื่อตังมวลนี้ สังกัปปะก็หวั่นไหวขึ้นไปบน สังกัปปิตังมาตังไปลุ่มไปบน สัมภเวสีก็สนั่นหวั่นไหวลอดจุไปในจุกำจุป้ายก็มีแล ส่วนโอภารัศมีอันรุ่งเรืองส่องแจ้งผาเสริฐ ล้ำเลิศกว่าความกว้างขวางยิ่งนัก มาหาประมาณบ่ได้ ครั้งละอันนะส่วนครั้ง ล่วงคำอานุภาวะแห่งเตวดาตังหลายและพรหมตังหลายก็ปรากฏเกิดมีในโลกนี้ ด้วยอานุภาพแห่งพระพุทธเจ้าก็มีในกาลยามนั้นแล อะถะโข ภะคะวา อุทธัง อุทาเนสิ ในกาลนั้นนะ พระพุทธเจ้าก็นำเอามายังอุทานคาถา คือว่า โห ดูราพลโตกะพลดุยาโกณฑัญญะ ฮู้แต๊แล้วก็เรียกว่าอัน อันได้จื้อว่าอัญญาโกณฑัญญะเถระเจ้า ด้วยประก๋านดังกล่าวมานี้แล หื้อก็มีด้วยแต๊แล พระพุทธเจ้าตังหลาย กันว่าได้ตรัสสัพพัญญูตัญญาณแล้วก็เตียนย่อมเตสนาธรรมจักกัปปวัตตนสูตรอันนี้ก่อน ธรรมตังหลาย เหตุดังอั้นนา พระโสกยธรรมแห่งเฮา ได้ตรัสรู้สัพพัญญูเป๋นพระพุทธเจ้า สังกัปปะ อาสหัมปติพรหม ก็มาอาราธนาเซิ่งพระพุทธเจ้า เปื้อหื้อได้เตสนาธรรมในกาละนั้น พระพุทธเจ้าก็เตสนายังธรรมจักกัปปวัตตนสูตรตรงนี้แก่ปัญจวัคคีย์ห้าต๋น ในป่าอิสิปตนมิคายะ ในป่าตี้นั้นได้เพียง อาเตียน ในเดือน 10 เป็ง อันเป๋นวันเข้าวสานั้นเน่อ นั้นแล ในเมื่อแล้วธรรมเตสนา อธรรมจักกัปปวัตตนสูตรอันนี้ ลำปัญจวัคคีย์ห้าต๋น ส่วนโกณฑัญญะเถระเจ้า ก็ได้เถิงโสตาปัตติผละ แม่นสลมตังหลายอันมากนัก ประมาณได้ 18 ก็ได้เถิงมัคคะผละ มัคคะธรรมตังหลาย เหตุได้ฟังธรรมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าหากเตสนาธรรมก่อนตะมวลโดยประก๋านนึ่ง ผู้ใดได้สร้างธรรมดวงนี้ ก็มีผละอานิสงส์อันกว้างขวางยิ่งนัก ก็มีโดยประก๋านดังกล่าวมานี้แลนา ธรรมจักกัปปวัตตนสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมจักกัปปวัตตนสูตร ก็บังคมสมเร็จเสด็จ อันธมยัง สาธุกะลังกะโรมาเส สาธุ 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 ธรรมเตสนา ธรรมจักกัปปวัตตนสูตร เตสน์เตสนาโดยท่านอาจ๋ารย์เจ้าคุณพระสุวรรณเมธี ญาติโยมตี้เป๋นเจ้าภาพเก๊าก็ป้อกำนันสมบูรณ์ นางมาลี คำดวง ได้เอาตั๋วแทนเข้าประเคน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีแล อาจ๋ารย์ ในวันนี้ก็หากเป๋นวันดีตี้ดีพิเศษ เหตุว่า สมณะศรัทธาและศรัทธาตังหลายของวัดพระธาตุเจ้าสะหลีจอมตอง อันมีตึงภายในและภายนอก ภายนอกนั้นมาเป๋นเจ้าภาพแห่งก๋านทำนี้ก็มีแม่มูลนามเทพ ป้อหนานใจ๋มา ป้อหนานใจ๋มา แม่จันตา อินทิสร นางกัญญา คำอุด นายมาลา นางอนง ศรีจอมทอง แม่แก้ว อินใจ สืบอุด นะ มาคำมูล กันทิยะ อาจ๋ารย์พดุง อินทิสร ร้อยตำรวจตรีวิชาญ มูลปิ่นใจ นายมิตร สุริยะ นายแก้ว คำฟู ป้อติ๊บ แม่อำพร จินใจ อาจ๋ารย์ นัชกมล ชัยจีนะ อาจ๋ารย์อนันต์ นางเรือน บัวลอยลม นายดี นางอุไร แสนพรหมา นางสาวอ่อน อ่อนใจ แล้วก็คุณประทีป หรือว่าน้าแต๋ว ดาบตำรวจธเนศ นางบัวแก้ว แสนสามกอง แล้วก็นายสนอง ผ่องศรี แม่ผง จินใจ นายจันทร์ สุติน แล้วก็ผู้ช่วยทวี นายบุญศรี แสนพิชัย นายติ๊บ แก้วกล่องมา แม่แจ้ แม่แจ้ กันทะใจ แม่พร พุทธวงศ์ นายประพันธ์ ดวงสุริยะ ลูน แสนคำลาว นายชุม นางจันสม อาจารย์สิงห์คำ นางสมบูรณ์ แล้วก็นายพัฒน์ แสนจันทร์ แล้วก็นายประสิทธิ์ นายประสิทธิ์ ใจอารี หนานสน นายจรัญ แก้ววงศ์วาน นายวัน ใจคำ และก็นายสมชาย นางวันวิสา นันทิสร นันทิเสน นันทิสนกั๋น แล้วก็มีนายอินสม นางดวงเดือน ล่านันตา ทั้งหมดนี้ได้ตกแต่งแป๋งพร้อมน้อมนำมายังจตุปัจจัยไทยทานทั้งหมดนั้น มาปู๋จาพระธรรมจักรกัปปวัตตนสูตร ซึ่งเป๋นกัณฑ์แรก ก็ตังคณะสงฆ์ได้รับไปเรียบร้อยแล้ว ขออนุโมทนาในส่วนบุญส่วนกุศลในคราวครั้งนี้ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย และกุศลผลบุญตี้ท่านทั้งหลายได้ร่วมกระทำบำเพ็ญหื้อเป๋นไปแล้ว จงรวมกั๋นเป๋นตบะเดชะอภิบาลคุ้มครองป้องกั๋นปกห่มรักษา หื้อนิราศปราศจากทุกข์โศกโรคภัย ปรารถนาสิ่งใด ก็ขอหื้อสำเร็จเพชรผลจุเรื่องจุประก๋านนั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาศรัทธาเฮาตี๋กลองจักเด่งเด้อ จักเด่ง จักระฆัง โยมตังข้างน่ะ โยมตี้นั่งหน้าประตู๋น่ะ จักเด่งนี่เปิ้นบ่ฮู้กั๋นนะ คนไทย มันเลิก ากลงยาก ข้างในมันอยู่ข้างใน ลง ลำดับต่อไป ธรรมเตสนา อันนี้ก็ตั้งธรรมหลวงเตสน์มหาจ้าดในวันนี้ก็เป๋นธรรมเต๋มีเยียะ เจ้าภาพเก๊าใหม่มีป้อหลวงวัชรินทร์ สุปินตา พร้อมกับด้วยคณะศรัทธาหมู่สาม เป๋นเจ้าภาพ แล้วก็เตสนาธรรมโดยท่านพระครูพิจิตร สรกลาง วัดพระธาตุเจ้าสิงห์ทองวรวิหาร หมอนี่แหละ มันยากนี่นะ